আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরো। লগে আছি আমি নোমান রশিদ। প্রথমে হুনিলউক্কা খবরর শিরোনাম। সময় মতো সৌদিত যাইতে না পারলে চাকরি থাকতো নায়, টিকেটর লাগি রাস্তাত লামছইন প্রবাসী অকল। দেশো করোনায় মানুষ মরা 5000 ছাড়াই গেছে। মানুষর মরার মোট হিসাব ইন্ডিয়া আর পাকিস্তানর পরেউ আছে বাংলাদেশর নাম। একলগে দুই দিনর ঠাটা গরম বাদে মেঘ অওয়ায় শরীলো সেত পাইছইন সিলেটর মাইনষে। রইদ আর মেঘর খেলাত মাইনষরে হুঁশিয়ারি করছইন ডাক্তার অকলে। ডাকসুর আগর ভিপি নুরুল হক নূর আর আরো পাঁচজনর উপরে মামলা আর হামলা করার প্রতিবাদে বিক্ষোভ মিছিল আর সমাবেশ অইছে সিলেটো। আলগা এক রেকর্ড করছে করোনায়। গেছে এক লাগা 4 দিন সিলেট বিভাগো করোনায় কেউরর দম নিছে না। প্রতিষ্ঠার 4 নম্বর বছর পুরা উপলক্ষে রক্ত দেওয়ার কর্মসূচির আয়োজন করছিল সিলেটর ইউনাইটেড ব্লাড গ্রুপে। অত সময় হুনছিলা শিরোনাম, এখন হুনউক্কা পুরা খবর। সৌদি আরব যাইবার টিকেটর লাগি রাস্তা আটকাইয়া বিক্ষোভ করছইন প্রবাসী অকলে। তারা কইছইন, সময় মতো তারা সৌদিত যাইতে না পারলে তারার চাকরি থাকতো নায়। মঙ্গলবার বিয়ান 10টার ঢাকার কারওয়ান বাজার রাস্তাত নামি গেছলা প্রবাসী অকল। তারা রাস্তাত নামায় গাড়ি ঘোড়া চলা বন্ধ অইগেছিল। মাদান 12টার সময় তারা রাস্তা থাকি হরায় হিরবার গাড়ি চলাচল আরম্ভ অইছে। জানা গেছে, সৌদি এয়ারলাইন্সে ফ্লাইট দেওয়ার অনুমতি দিছিল বাংলাদেশো, কিন্তু বিমান বাংলাদেশ এয়ারলাইন্সে অনুমতি দিছে না সৌদি সরকাররে। এর লাগি বাংলাদেশো সৌদি এয়ারলাইন্সর দেওয়া অনুমতি বাতিলর সিদ্ধান্ত লইছে। ই খবরে চেতি গেছইন সৌদি প্রবাসী অকল। তারা বিমান অফিসর সামনে গিয়া বিক্ষোভ করছইন। বেসামরিক বিমান চলাচল আর পর্যটন মন্ত্রণালয় থাকি জানা গেছে, সৌদি প্রবাসী অকলর ভিসার টাইম বাড়ানির ব্যাপারে হউ দেশর সরকারর লগে আলোচনার লাগি বওয়া অইবো। বাংলাদেশ থাকি সৌদি এয়ারলাইন্সে ফ্লাইট দেওয়ার সব জাতর অনুমতি দেওয়া অইছে, কিন্তু তারা বিমানরে অখনো তারার দেশো লামার পারমিশন দিছে না। বাংলাদেশো করোনায় মানুষ মরা 5000 ছাড়াই গেছে। গেছে কাইল করোনায় জান নিছে আরো 28 জনর। দক্ষিণ এশিয়ার দেশ অকলর মাঝে মানুষ মরার হিসাবে ইন্ডিয়া আর পাকিস্তান পরেউ আছে বাংলাদেশর নাম। ইবায়দি গেছে 24 ঘন্টায় বেমার থাকি বালা অইছইন আরো 2000-র উপরে মানুষ। হকলতায় 2,60,000-র উপরে মানুষ ই বেমার থাকি বালা অইগেছইন। আর গেছে কাইল নয়া বেমারি মিলছে আরো 1500-র লাখান। মঙ্গলবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটানি বিজ্ঞপ্তিত জানানি অইছে, গেছে কাইল 14,164টা স্যাম্পল পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 1557 জন। অখন পর্যন্ত দেশো হকলতায় করোনা পজিটিভ মানুষ মিলছে মোট 3,52,178 জন। গেছে 24 ঘন্টায় করোনা পজিটিভ 17 জন বেটা আর 11 জন বেটি মিলাইয়া মোট 28 জন মারা গেছইন। অউ লইয়া দেশো ই বেমারে মারা গেলা 5007 জন। বালা খবরর মাঝে আছে, দেশো গেছে 24 ঘন্টায় এক লগে আরো 2073 জন করোনা বেমার থাকি বালা অইছইন। অখন রুজু ই বেমার থাকি বেশি বেশি করি মানুষ বালা অইরা। দেশো হকলতায় অখন পর্যন্ত ই বেমার থাকি বালা অইছইন 2,60,790 জন। এক লগে দুই দিনর আগুন লাখান গরম আর ঠাটা রইদর তাপে সিলেটর মানুষর অবস্থা কাহিল অইগেছিল। ই গরম থাকি বাঁচার লাগি মাইনষে আসমানেদি চাওয়াত আছলা। সিলেটর মানুষ বড় চান কপালি, দুই দিনর গুর্দা ফাটাইল গরম খাইয়া মেঘর লাগি দোয়া করতেউ উপর থাকি জমজমাইয়া পানি পড়া আরম্ভ অইছে। গেছে কাইল ফিনি ফিনি মেঘে থুড়া আরাম দিলেও আইজ মঙ্গলবার বালা করি মেঘ দিয়া সিলেটর মানুষরে পুরা মতো ঠান্ডা করছে। মুজাম্মেল হকর ক্যামেরা দিয়া সিলেটো মেঘ দেওয়ার খবর জানাইরা সুবর্ণা দরে। আল্লাহ মেঘ দে, আল্লাহ মেঘ দে, পানি দে, ছায়া দে রে তুই, আল্লাহ মেঘ দে। গেছে কাইলর আগর তিন দিন ঘরর ভিতরে বাইরে কুনুখানো শান্তি পাইছইন না সিলেটর মাইনষে। আগর কয়দিন দেওয়া মেঘর বাদে ঠাটা গরমে সিলেটর মাইনষর অবস্থা খারাপ অইগেছিল। চান্দি ফাটা ইজাতর গরম থাকি বাঁচার লাগি মাইনষে খালি মেঘর বার চাইছইন। দুনিয়া ঠান্ডা অওয়ার লাগি মাইনষে মেঘর লাগি আল্লার কাছে আত তুলিয়া দোয়াও করছইন। আল্লায়ও মনে অয় মাইনষর আজারি হুনছইন। গেছে কাইল সোমবার বিয়ান থাকিউ আসমান আন্দাইর আছিল। পুরা দিনেউ ফিনি ফিনি মেঘ দিছে। আগর দিনর লাখান গরম না থাকায় আর ফিনি ফিনি মেঘ দেওয়ার কারণে মাইনষে জানো থুড়া করি অইলেও আরাম পাইছইন। বিগত দুদিন প্রচণ্ড গরম ছিল, গরমের কারণে মানুষ অতিষ্ঠ। আজকে মোটামুটি ভালো লাগতেছে বৃষ্টির কারণে, অতিরিক্ত বৃষ্টি হচ্ছে সারা সিলেট শহরেই, তাই আমার খুব ভালো লাগছে, কারণ দুই দিন গরম ছিল। সোমবার রাইত 12টা থাকি খেসা মেঘ দেওয়া আরম্ভ অইছে। হারা রাইত মেঘ দেওয়ায় মানুষ আরামে ঘুমাইছইন। মঙ্গলবার বিয়ানে মানুষরে কামো কাজো যাওয়ার সুযোগ দিয়া হিরবার রহমতর ফুটা পড়া আরম্ভ অয়। মোটামুটি হারা দিনও সিলেট মেঘ অইছে। চারিবাঙ্গি মেঘ আর ঠান্ডা দিন থাকায় সিলেটর মাইনষে খুব আরাম পাইছইন। সিলেটর আবহাওয়া অফিস জানাইছে, বঙ্গোপসাগরো নিম্নচাপ থাকায় সিলেটো মেঘ অর। সামনর আরো 1 থাকি 2 দিন মেঘ দিতো পারে। এত গরম যেটা মানে আপনার শরীরে যেন অনেক ক্ষতি করছিল, কিন্তু আজকে এই বৃষ্টি মানুষকে মনে হয় নতুনভাবে প্রাণ ফিরিয়ে দিয়েছে এই বৃষ্টিতে। এটা আল্লাহ তাআলার অসীম কৃপা। মানুষ এখন স্বস্তি ফিল করছে, যদিও বৃষ্টি একটু বেশি, হ্যাঁ, তবে শান্তি লাগছে, ভালো লাগছে, আমারও ভালো লাগছে। আশ্বিন মাসর পয়লা থাকি রইদ আর মেঘর ই খেলাত মানুষরে হুঁশিয়ার করছইন ডাক্তর অকলে। তারা কইছইন, অখন আবহাওয়া বদলর লাগি তাপ, সর্দি, খাউয়ানি, গলাত বিষ, বেদনা বেমার অইতো পারে। ইতা বেমার যাতে না অয়, এর লাগি মানুষরে একটু সাবধান থাকা লাগবো। গরম বেশি লাগলে বেশি বেশি ঠান্ডা পানি না খাইয়া মাঝে মাঝে লেম্বুর শরবত আর স্যালাইন খাইবার লাগি কইরা তারা। মেঘ দিলে গতর বেশি না ভিজানির লাগি হুঁশিয়ার করছইন ডাক্তর অকলে। ডাকসুর আগর ভিপি নুরুল হক নূর আর আরো পাঁচজনর উপরে মামলা আর হামলা করার প্রতিবাদে সিলেটো বিক্ষোভ মিছিল আর সমাবেশ অইছে। মঙ্গলবার বিয়ান 10টার সময় ই মিছিল সমাবেশর আয়োজন করছিলা বাংলাদেশ ছাত্র অধিকার পরিষদে। মিছিল ইকরা বন্দর থাকি আরম্ভ অইয়া জিন্দাবাজার গিয়া শেষ অইছে। বাদে জিন্দাবাজার পয়েন্টো করা অইছে ছোটমোটো একটা সমাবেশ। বাংলাদেশ ছাত্র অধিকার পরিষদ সিলেট বিভাগর সমন্বয়ক নাজমুস সাকিবর সভাপতিত্বে আর বিভাগর সহ সমন্বয়ক আব্দুল্লাহ আল মামুনর পরিচালনায় সমাবেশো বক্তা অকলে কইছইন, বাংলাদেশ ছাত্র অধিকার পরিষদে আম পাবলিকর লাগি কাম করিয়া যার। তারা পজিটিভ রাজনীতি দিয়া বাংলাদেশরে বদলানির যে স্বপ্ন দেখরা, অকটা ভাঙ্গার লাগি হামলা মামলা করা অর। এর লাগি সমাবেশো বক্তৃতা দিছইন বাংলাদেশ ছাত্র অধিকার পরিষদ শাহজালাল ভার্সিটি শাখার সভাপতি রিপন মাহমুদ, সিলেট জেলা সদস্য আলী হোসেন, জহিরুল ইসলাম, বশির উদ্দিন, তারেক আহমদ, তুফায়েল আহমদ, আখতার হোসেন, মোশতাক আহমদ, ফয়সাল আহমদ, লুৎফুর রহমান, শাহাদাত আহমদ, আব্দুল গফফারে। সিলেটো আলগা এক রেকর্ড করছে করোনা ভাইরাসে। ই রেকর্ড বাদ নায়, মোটামুটি বালাউ কওয়া চলে। করোনায় মানুষ মরা আরম্ভ অওয়ার পর থাকি সিলেটো ইলান বালা খবর মিলছে না। এক লাগা গেছে 4 দিন সিলেট বিভাগো করোনায় কেউরর দম নিতো পারছে না। ই খবরে সিলেটর মানুষ খুব খুশি অইছইন। ইবায়দি গেছে কাইল সিলেট বিভাগো নয়া বেমারি মিলছে 47 জন, আর বেমার থাকি বালা অইছইন 46 জন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, মঙ্গলবার বিয়ান 8টা পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অওয়া মানুষ আছলা 12,379 জন। এর মাঝে সিলেট জেলাতউ আছইন 6686 জন, এর বাদে আছইন সুনামগঞ্জর 2302 জন, হবিগঞ্জর 1723 জন আর মৌলভীবাজার জেলার 1668 জন। গেছে 24 ঘন্টায় হাসপাতাল আর বাড়িত ডাক্তরি করিয়া করোনা বেমার থাকি বালা অইগেছইন 46 জন। অখন পর্যন্ত সিলেট বিভাগো ই বেমার থাকি বালা অইছইন মোট 9976 জন। গেছে 24 ঘন্টায় করোনা বেমারে কেউ মারা না যাওয়ায় সিলেট বিভাগো মোট মারা যাওয়া মানুষর সংখ্যা আগর জাগাতউ 211ত আছে। ই বেমারো পুরা সিলেট বিভাগো মঙ্গলবার পর্যন্ত নানান হাসপাতালো ভর্তি আছলা 92 জন। United blood group সিলেটর প্রতিষ্ঠার 4 নম্বর বছর পুরা অইছে। ই উপলক্ষে তারা রক্ত দেওয়া কর্মসূচির আয়োজন করছিলা। সোমবার সিলেট শহরর মুজিব জাহান রেড ক্রিসেন্টো রক্ত কেন্দ্রত ই কর্মসূচি পালন করছইন। 2016 ইংরেজি থাকি সমাজসেবা আর রক্ত দেয়ার কাম চালাইয়ার ইউনাইটেড ব্লাড গ্রুপে। গেছে কাইল গ্রুপর 4 বছর পুরা অইছে। ই উপলক্ষে রক্ত দেওয়া কর্মসূচির আয়োজন করা অয়। ই অনুষ্ঠানো উপস্থিত আছলা প্রতিষ্ঠাতা সভাপতি সৈয়দ সাকাল আবেদিন, আগর সভাপতি আবু তারেক আর সৈয়দ আমিন হক, আগর সেক্রেটারি সৈয়দ তাহসিন আহমদ আর নুমান আল নানু। আরো উপস্থিত আছলা নির্মাণ উদ্যোক্তা উন্নয়ন সংগঠনর সভাপতি কায়েস মাসুদ আর চ্যারিটি ট্রাস্টর সভাপতি ফাহিমুজ্জামান রাফি, সেক্রেটারি সৈয়দ মাহফুজ। অত সময় দেখছইন বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।